ได้การ นี่ค่ะ ทุกคนจ๋า วันนี้นะคะ ไอซ์คือจะกินเมนูกุ้งแช่น้ำปลานะคะ คืออยากแฮง ก็เลยไปซื้อกุ้งอยู่ร้านของแม่แก้ว ตลาดกุสุมาลย์ มาพาพี่น้องกิน กินกะบ่หลายดอกพี่น้อง พออยากนะ คืออยากแฮงเนาะ ก็มีเป็นหัวหยองในเด้อมื้อนี้เด้อ เพราะว่าเปียผมไหม เปียผมแล้วเอาออกปะเนี่ย ครับ แล้วกัน น้ำแดงเฮียบ่อย มีแฮง พี่น้องไปเที่ยวไสน้อปีใหม่ กลับไปสู้ต่อเลยเนาะ บัดนี้เนาะ เอาจำได้ ตอนเฮ็ดงานโรงงาน จะแม่นเวลามันหมดไว 3 มื้อเนาะ มาเที่ยว สิลาต่อก็บ่ได้เด้ หัวหน้าก็สิบอกว่า ใครหยุดต่อ หัก 2 แรง คนที่เพิ่นเฮ็ดงานอยู่บริษัท อยู่โรงงาน แล้วเพิ่นมีเงินเนี่ย ไอซ์ยอมรับเลยเด้อ เก่ง ไอซ์บ่มี บ่พอใช้ ปู ไข่ เบิ่งไข่หวา เอาเบิ่งเอา โอ้โห ไข่เยอะมาก อันนี้คือบ่ได้เฮ็ดให้มันสุกปานใดนะ เนื้อมันจั่งได้ฉ่ำๆ ได้การ ลูกค้าสั่งเกาลัดเมื่อวานกับมื้อนี้ 100 กิโลพอดี รอหน่อยนะคะทุกคนจ๋า ส่งแน่นอน แต่รอก่อนนะ ครับ แซ่บจนกัดปากเจ้าของ เอาแช่น้ำโซดา แซ่บ ตัวสุกบ้างเนาะ น้องสาวมาแต่สักการะพญานาคนครพนม ปีใหม่ก็พากันม่วนแค่วันที่ 31 แล้วก็ที่ 1 แล้วก็กลับมาทำงานเหมือนเดิม เบิ่งเนี่ย ไข่แบบ ร้านนี้อยู่ท่าแร่เด้อ ฉ่ำมาก แดกกรัม แซ่บแท้ๆ นี่คือบ่ได้ต้มให้มันสุกเลยจ้ะ เอาแบบ บีบแบบว่าเนื้อแบบเด้งๆ อย่างเงี้ย อร่อยมาก มีแห้ง มีแห้ง ผู้ใดเนาะส่งข้อความมารัวๆ แท้ มา กินหยังก็แซ่บข่อยนะ ปูเกาะ ไข่ปู แบบฉ่ำๆ กินหยังก็เป็นตาแซ่บหน่อยนี่นะ มา มักหลายหัวหอมนี่ กกอวบๆ ขี่กันเลย ได้การ